พี่น้อง มื้อนี้สาวนาเฮ็ดหน่อไม้ดองไว้เก็บไว้กินเหิง เป็นปีสองปีเด้อพี่น้อง ข้อยจะมาจักๆ แล้วก็แช่น้ำไว้คืนหนึ่ง แล้วก็มาล้างสองสามน้ำ ซาวน้ำที่ว่าหึน ที่ว่าเฮาแช่ไว้ออกไปเบิด แล้วก็มาเอาขวดน้ำดื่มที่เฮากินแล้วมันหยังมาใส่เก็บไว้ ได้กินหลายปีก็บ่เน่าเด้อ มาแกงใส่ไก่ใส่ปลา ตำซุปกินก็แซ่บเด้อพี่น้อง ไผที่ว่าเคยเฮ็ดแด่น้อ ข้อยจะใส่ขวดแก้วแบบนี้ ขวดน้ำดื่มที่เฮากินแล้ว จะมาใส่ยัดไว้ ได้มามื้อใดก็มาจักแช่ไว้คืนหนึ่ง แล้วก็มาช่วยล้างน้ำที่ว่าเฮานั่นออก ก็นั่น จะได้ขาวๆ แบบนี้ ขออนุญาตยัดหน่อก่อนเด้อ คลิปนี้ก็มีแต่เท่านี้เด้อ เฮ็ดหน่อไว้ดอง เก็บไว้กินเหิงๆ หลายปีก็ยังบ่บูดบ่เน่าเด้อ